నీ కొడుకాని నీ చేతిలో పెట్టిన నా బిడ్డను తీసి నాడు కనుక నీ చేతిలో పెట్టిన బిడ్డ ఇక నేను బతికినట్టు రోజులు బతికలేదు ఇక దస్తురాల గడ్డ తీసి నీ చేతిలో పెట్టిన నా రాజ్యం పైన నా దేశం పైన నా ఊళ్ళో ఉన్న ప్రజల పైన బిడ్డను రాజులు లేని రైతులు లేరు రైతులు లేని రాజులు లేరు బిడ్డ నా కొడుకు బతుకుతాను నా కొడుకును ఏనాడు కనుక నా అంత తోలి వేసి రాజులు అయ్యి నా బిడ్డ కనుక నేను చచ్చిపోయిందంటే మా ఇద్దరు కొండ రోడ్డు కూడా ముగ్గురు కొట్టుకాడ ఇల్లు నా బిడ్డ బతికిందంటే ఏనాడు కనుక అంత రాజ్యం ఇచ్చి ఆయన సంసారం చూసి పెళ్లి అయ్యరయ్యో నా బిడ్డను నా కొడుకును ఏనాడు కనుక నీ కడుపులో ఉంచిన కొడుకు కంటే ఎక్కువ చూసుకొని సారి సంపాది పెళ్లి మంచిది కాళ్ళ మీద విల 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 ప్రాణము వదిలిండు రాజు ఒక్కసారి రమ్మంటే పదువన్నట్టు వెళ్ళిపోయినారు మంత్ర వీరసేనుడు చూడు అయ్యో రాజని ప్రాణం వెళ్ళిపోయింది రసాని మీ ప్రాణం ఒక భార్య వెళ్ళిపోయిందని లబ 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 సాధి చదువుకుంటా ఉన్నాడు అని పారం ఒక్క పారి వెళ్ళిపోయింది అని మంత్రి మీద చిరలబల మొత్తుకోంగ ఊళ్ళో ఉన్న సబ్బండ వరణం అయినా రాజు ప్రాణం వెళ్ళిపోయింది అటువంటి దొరసాని ప్రాణం వెళ్ళిపోయింది అని ఊళ్ళో ఉన్న సబ్బండ వరణం అయినా అగు అందరాక బయలు వెళ్ళి తన తన రాళ్ళ అటువంటి ప్రవణాల పేరుకైనా ప్రవణాల పేరుకైనా వాళ్ళు వద్దాం మరి ఏడ్చిన దురస్థానం లేదు అయ్యా మరి ఎంతైనా గాని ఆ రాజులు దొరుకుతాం ధర్మంగా దానం చేసుకోమయ్యా మరి ధర్మంగా దానం చేయమన్నప్పుడు అరే మంత్రి వీరశరుడేమన్నాడా ఒరి కొడక వరాల రాజం గడపండి మీ తల్లికి ఇల్లు కట్టి వద్దు రామునా నడుపిలగాడ వరాల రాజులు అయిన గడపండి అమ్మయ్య రాజుల కాళ్ళు మొక్కి జీవితాలి పుల్ల పుదమందులు పెట్టిండే జీవితాలి పుల్లడు అట్టు వస్త్రాలు కట్టి ఉలకంగా పెట్టి గట్టికి పొట్టు పెట్టినాడే గడవని ప్రాణల కొందు కట్లు కట్టి పిల్లగాడు చూడు వరాల రాజు చెల్లెల చంద్రాల మనకు చూడ చుట్టలేరు పాడ బలగం లేదు అది బలగం దగ్గర లేరు మీ అది బలగం మీనమా లేకపాయ చెల్లెలా చెల్లె చంద్రాల దేవిని కవలత్న గుర్తు దేవదత్న గుర్తు కాదరే చెల్లెలు
చెల్లెన బాబ కట్టుకున్నాడు అక్కికుండ చేత పట్టుకున్నాడు పిల్లగాడు వరాల రాదు గోవింద అరే వాడల్లి పోతా ఉంటే వాడే వచ్చిన వాడే వాడల్లి పోతా ఉంటే వాడల్లి పోతా ఉంటే వాడే వచ్చిన కొమ్మలెక్క చూస్తాను మిగిలిన పదవారు మీ దళకు అయ్యో పాప మంచం చచ్చిపోయిందని దాడగా పడిపోరే చెప్తోడు చచ్చిపోతే సాగు పాడలు మంచిగా చచ్చిన దాడగాక ముందుకే పనికెళ్ళి పోదురా మరి అందుకే మరి ఇప్పటికైనా ఎప్పటికైనా ఒకరు దొంగ పేరు రావద్దు ఆడదల్లంగ పేరు రావద్దనరా ఒకరు దొంగ పేరు అతడు ఎర్రటి ఎండల్లో పోతే అవ్వ బుద్ధ నీళ్ళ వెళ్ళిన దొంగ అక్కడ కూసోమంటారా అది ఆడదారు లంగ పేరు వచ్చినప్పుడు నువ్వంటి పోతాను ఎల్ల లోకం లంగని ఏలు వెళ్ళి చూస్తారే అవ్వరా ఇప్పుడు కల్లా ఈనాడు కాదు ఆనాడు పుట్టింది ఎందుకొరకండి ఎందుకొల్ల ముందోళ్ళు అంతే కొరకు లాస్ట్ చూసుకున్న చూపు కొరకంటారా అడొక్కడికి వరదా పరశురంగ బరం రోడ్డు పేడలు ఎప్పుడు ఎంచులో పిల్లగాడు చూడు మర రాజు అగ్గికుండా ఆ చోట వేసి ఆ చోట వేసి మూతి పెట్టినార దేవుల మూతి పెట్టినారా మరి పిలిచిండి పిల్లగాడా ఆనాడు పిల్లగానికి ఎవరాదు అవ్వ ముచ్చాలదేవి సిరున్న చేతులు పెట్టిన ఒక్కనాడు కొడుకు ఆడపిల్లను ఒక్కనాడు ఒక్క దెబ్బ కొట్టగలవు అవ్వ మన సెల్ల కొట్టన్నాడు నాకొక్క బిడ్డ ఉడిది నా బిడ్డ పెరిగి పెద్దది అయినాడు మేము చచ్చినాడు ఎద మీద వాడి ఎత్తదని సంబరపడ్డమే అవ్వ ముచ్చాలదేవి ఈనాడు మన సెల్లి ఏడుసేడి బిడ్డ కాదు శిలను ఒక్కనాడు దెబ్బ కొట్టగలవు శిలను ఒక్కనాడు ఒక్క దెబ్బ కొట్టగాని సెల్లె కన్నీరు నీ మీద ఎట్ట పడాలని అగో సెల్లె బుగ్గ మీద గిల్లు వైద మీద వేసి 3 నెలల సెల్ల కాదు ముక్కుల పస్తులు హరలేదు అగో పాల కుదిరేసి మా వసని పాయం పడుతుంది కాసల్లే అగో కాము కావున కావుతండి సెల్లలు చంద్రాదేవి పాలించి అటువంటి పాలించేవ ప్రారంభించి సెల్లి నువ్వు 7 వేడు సెల్లి పండుగ తిన్నాడు ఒక పప్ప వచ్చినాడు లేకున్న మాక ఉన్నదాన్ని సమరపడవాక ఏ దేవుని గుళ్ళ మందు పోతలు ఏ నరవాణి గంట తుమ్ము కొట్టిలు మాకు అవ్వలేకుండా అయ్యలేక పాయా తెల్లరావే తెల్లి ఎందురాదే ఎవరింటికి తెల్లలు పాదలు వచ్చినాడు కట్ట వచ్చినాడు ఎవరి
కట్టి వెళ్ళిపోదాం తెల్లు పిల్ల రావే తెల్లే తోడ పుట్టిన అన్నదమ్ములు తెల్లే తోడ పుట్టిన అక్కయ్యలు అవగుంటే తెల్లే అవగుంటే తెల్లే పెద్దమ్మారాడు చిన్నమ్మారాని మనము నాడు పిల్లగాడు అరగంట సేపు వారు వరుతంటే అచ్చిన జనాలు ఏమన్నా కొడక ఏడ్చిన మేము లేచి రాదు అవి ఏడ్చిన మీ నాన్న లేచి రాడు కొడక వెనుకొల్లు ముందు వెనుకనాలు రేముంద మీ ఎంద్రి కొలువది బిడ్డగానడు గోవింద గోవింద మళ్ళీ పేడల్లో వట్టిల్లు వాళ్ళు ఒకనాడు కాట్నాల వేడికచ్చి కాట్నం చుట్టూ 5 చుట్టూ తిరిగి అడవండి అవే చెప్పల కాట్నం పెట్టండి పిల్లగాడు ఇలా చెక్కల మీద పెట్టి గానడు పిల్లగాడు వరాల రాజుగడ వంటి గంగ రేవుల పోయి తడిబెడి తానా చేసి కొత్త కూడా నీళ్ళు పట్టుకొని వచ్చి అగో అబ్బాయి తలపు రేవుల ఎత్తేసిండట అగ్గి కొర్ర చేత పట్టుకొని తలపు రేవుల ముట్టింది బరబర కాటాలు కాలుతుంది పిల్లగాడు వరాల రాజు శిలని పెట్టుకొని గంగ రేవుల వచ్చిండు అరే గంగలో అప్పటికైనా ఒడి బట్టల్లో ఉన్న దుఃఖం తడి బట్టలో ఉన్నది ఇవాళ ఉన్న దుఃఖం రేపు అది మన వాళ్ళు రోజు నడితే పిల్లగాడు మన వాళ్ళు 3 రోజులు అమ్మయ్య పేరుగా 3 రోజులు ఖర్చు పెట్టినాడు 5 రోజుల పచ్చి పెట్టిన పిల్లగాడు వరాల రాదు చూదులతోటి పాలు వస్తా సెల్లగా 11 రోజు నాడు పిల్లగాడు వరాల రాజు నామయ్య పేరు ఘనంగా పండుగ చేసేట పండుగ చేసి గానడు పండుగ తెల్లారి ఎండుగన్న రాత్రి చుట్టాలు వెళ్ళిపోయే గానడు మంత్రి వీరసేనుడైన మంత్రి వీరసేనుడు గడపడి కొడుకుంది ఎందుకొని బిడ్డను బాబా కట్టుకొని కుడిచే కాడికి వస్తాడు మంత్రి వీరసేనుడైన వలరు అప్పటికప్పటి గంటలు ఆడోళ్ళ చేతులు అర్థం దక్కదు మగోళ్ళ చేతుల పిల్లలు దక్కదు తల్లి ముచ్చారు నా చేతులు పెట్టి ప్రాణం కాబట్టి 11 రోజుల పండుగ చేసిన ఈ యొక్క వేనాడు కనుక నేను చూడు ఈ బిడ్డను తీసుకొని పోయి నా భార్య చేతులు పెట్టి సాధి సంపాదిస్తానన్నాడు మంత్రి వీరసేనుడి అని ఏడు పెండల పిలిచేడికి వెళ్ళిపోతానన్నాడు అల్లల్లానే రెడీ జమాదాని కోయినా ఓహల్లనే రెడీ జమాదాని కోయినా అల్లల్లానే రెడీ జమాదాని కోయినా ఓహల్లనే రెడీ జమాదాని అల్లల్లానే రెడీ జమాదాని కోయినా ఓహల్లనే రెడీ జమాదాని కోయినా
అసలు రాజా